আয়, আয়। ধর, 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 ধর। ধর রে। ধর, ধর। হারামজাদা। হারামজাদা। ও লম্বা ফুক বেশি তালা। দুইটা বাইও। যে বাল্লা মারছি না নি, আমার জোর হইল না। আমি যে বাল্লা মারছি তোমার, ওখানে শুকরিয়া আদায়। তোমার কারণে ধরা খাইয়া আছি। আমি কিতা করলাম? ধর, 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 ধর। তারা কথা কইছে না। আমরা অইলাম ছদ্মবেশে চুর। ফকিরর বেশ লইয়া চুরি করা। তোরে কইলা, গলা শুনান। ও বেটি। কানো টান মারলে কেনে? ইয়াল্লা, উস্তাদ, আগে তোমার মুখখান তাকে ঠিক করো। এক এক সময় এক এক কথা কও। তুমি তো কইলা আমি দামি দামি জিনিস আনতাম পারি না। তে তো ইগু তো সোনা, কানর ইগু সোনা, ইগু দামি না নি? ও আমি টান মারছি, বেটি হয়ে যাবে গেছে। তো? হার মাদর, হার মাদরে কিতা যে কইতা। তুই কানর ইকানো, কানো টান মারা যাস কেনে বে? এ? কানো ইকান মাত্র 4 আনা না 5 আনা রে হিয়ারি। গলা দেখছ তা 3 ভরি ওজনর চেইন। উস্তাদ, আপনার মান সম্মান ইজ্জত নাই। একটা মানুষ ঘুমাই গেছে, ওর আমি বুকুত হাত দিলিতাম, দিয়া চেইন আনিলিতাম, খুব আছে। হয় দেখ তাহলে এক কথা, ফুসলে ফুসলে আনিলাম মানে। ঘুম যে আমি ইটা করতাম মানে। মানষে হাত হইব না নি। আর লাগে গুনা দিব না নি। খারাপ। হারামজাদা। হারামজাদা। এই, খাইব খাসমা। আমি নিজরে নিজে গাইল দিতাম। আমরা ওই চুর, আমরা দিন চাবুন আছি, ইটা আছে, ইটা খাটাইলে চলতো না। তোর কারণে প্রত্যেকটা দিন খালি হাতে যাই বাড়ি। আর আমার বউয়ে নানি, আমারে বক্সিং দে, খালি বক্সিং দে। আমি উল্লা গুতা খাওয়া লাগে বাড়ি। মারে নি তাই? তে মারে না নি? উড়ি তালাক দিল না নি? ও, সাথী, সাথী এটা। আমার আল্লাহ নবীজির নাম। আল্লাহর ওয়াস্তে দুইটা টেকা দিয়া যান। আমার আল্লাহ নবীজির নাম, আমার আল্লাহ। গেছে কি? আচ্ছা, হোক। এখন আমরা এক জাগাত গিয়া ধরা খাইয়া আইছি। আর কোন জাগাত ধরা খাইলাম কই? ধরতে পারলাম, তার বাপের মতা, ধরলো কই? ধরিলিল নে তো, ধরিলিল নে তো, ধরিলছো তোরার লাগি তো আইছে যাও। টেং এখান লেংড়া লইয়া কিলা আইছি আমি জানি। হারামজাদা। ও আর কোন হানো গেইলা উল্টা পাল্টা করবায় না। সুন্দর ইয়া চলবায়। বুঝছো নি? বুঝছি। বুঝছি উস্তাদ, সব তো বুঝছি। ব্যাপার হইছে না নি? হ্যাঁ। আমরা তো যে দুই নৌকাত ফাড়া মারিয়া না নি? ও গিয়া, ও গিয়া ফেসা মারি যাই। কিলা? কোনটাত চুর থাকতাম, কোনটাত ফকির থাকতাম, ভুলি যাইতো। ভুলি যাইতে কিতা লাগি রে? তোর খিয়াল কিতা? ব্যবসা বাদ দিলাইতে নি? না, না, করতাম কিতা লাগি? যে কোনো একটা পেশা আমরা বাছিয়া নেই, অগু সিদ্ধান্ত নৌকা, হয় চুরি করি, আর নাইলে ভিক্ষা করি। দুটো থাকি একটা নৌকা। দুইটা তো একটা করতে না নি? হারামজাদারে কিতা যে কইতাম রে, উঙ্গা বিয়া আখলা রে। আমরা হিলা হিলা তোর ফকিরও নাই। আমরা শরীলো কোনো কুট আছে না কোথায়? টেঙ্গে কান্দে আন্তাজি লেংড়া বানাইতে বানাইতে নাই মানুষের আগে। ওখানে এখানে অভ্যাস হয়ে গেছে লেংড়া। ওইটা আর সুজা হয় না। এটা আমিও কই দিই, পয়লা সুজা ওই তো না খালি। অভ্যাস হয়ে গেছে, যে চা খানো গেলে লেংড়া হইয়া বই। ওটু যায়, পরে মানুষের কাছে, হয়ে যায়, না নি? মানুষের কাছে গিয়া ভিক্ষা খুঁজলে মানুষে কিতা কয়? কয়, "তোমরা জুয়ান ডাক্কর বেড়ে কাম কাজ করো না। আমরা হিলা ভিক্ষা করো।" আর চুরি যে করতা, চুরি করতা কিলা, তোমার হিলা, হিলা সাহস লাগে চুরি করতে হইলে। তুই করস কেনে? তোরে কোন গিয়ে কইছে নি চুরি করতে? তে করস কেনে? তোর মাল্লা দে, লেংড়া তে নৌকা লই যাস। কোন বাজু মারছো? কেরে, ও ফটো আছে। ইবা তো তোমার লেংড়া। কি ওর? দূর হল, লেংড়া। বালা, এটা মানুষের আগে একটু বাপ রে। আর যে কোন চোখের একটা স্টাইল মারছো। এখন আমরা জেলা আছি, ওলাও আমরা ধান্দা চালাইয়া চাইতে। ফকির বেশে কোনো রিস্ক নাই। যদি কোনো ধরা খাইলাই, ফকির হইতো। বুঝছো? এখন গিয়ে মারলে চোদ্দগো আমরা ফকির আইবো। আই। ফকিরে মারস তুমি। ফকির। ও, তুই তোর বাপ, তোর বাপ, তুই তোর বাপ। ইয়া, ইটা তো কথা হুনে না গো। কিতা গো সুমি? তুই না আগানে বাগানে কিতা করস, হে? আমি তো বুঝলাম না। ও আম্মা, আমি কিতা সাদি আইছি গো আগানে বাগানে? একটু আগে হুনলাম জুরে জুরে মুরগিয়ে চিল্লার। আমি কই মনে হিয়ালে দৌড়ার, ও দৌড়িয়া আইছি। হিয়ালে তো এখানে গিয়ে আমার জানে মারিলিবা তুমি। হিয়ালে দৌড়ার না গো মাই। গাঁওর মাঝে চুর আইয়া হামাইছে, আমার হকলটি মুরগি আছে নি? হকলটি তো আছে কিনা জানি না, কয়টা না আছে তুমি দেখবা না। আম্মা, গাঁওত চুর হামাইছে মানে কিতা গো? আমি গিয়া খনি মনর বাড়ি থাকি হুনিয়া আইলাম। ইমনর বউ ঘুমো আছিল, আর চুরে নানি কানর জিনিস নিতো করি ওলা টান মারছে, সোনার কানর জিনিস আছিল। আর নিতে পারছে না, বেটি হজাগ অই গেছে গি, বাদে দৌড় মারছে। ইতা যখন ঘটে, তে তো আমরার মুরগি নিতে সময় লাগবো নি? ও সোনার মাই গো মাই, ও আম্মা, ইতা তুমি কিতা মাতরায় গো? দিনো চুর আয়নি? হারা জীবন হুনলাম চুরে চুরি করে রাইত, তুমি ইটা কইরায় দিনো চুর আইছে। চুর তো বেটি ছদ্মবেশে আয়। তুই হুনছস না নি? দুই দিন বাদে বাদে গাঁওর এন হতা নাই অই যায়, হেন হতা নাই অই যায়, নে কে? ও ছদ্মবেশী চুরে নে গো মাই। দেখরায় নি আম্মা, চুরর কত সাহস অইছে, রাইত চুরি করতে করতে অখন দিন দুপুরেও তারা চুরি করিলার। ওই গো মাই, এর লাগি তোরে কইছি তুই খেয়াল রাখিস। আমার তো আবার কত যন্ত্রণা, মুরগি কতটা, আঁস কতটা, ছাগলও কতটা, গরুও আছে। অতা দায়িত্ব কইছি গো মাই, ইতা আঁস মুরগি বেচিয়া শেষ করো। অত আঁস মুরগি দিয়া কিতা করতায় তুমি গো মাই? বুঝো না তুমি খাইতে পাইরায় না, তুমার অতা ফালিয়া খাওয়া লাগে। ইতা বেচিয়া শেষ করো গো, ইতা ভালা লাগে না দৌড়াদৌড়ি করতে। বেক্কল ফুরির মাত হুনো, এই, ঘর গিরস্তে ধরিয়া রাখে আঁস মুরগি গরু ছাগলে। তুই তো বুঝস নি কুনু। আমার তাই চুরি করতা, চুরর ঘরো চুর। খালি এই আত দোকানা খালি বাতাসে কি জিনিস ঠেলা সামলাইবা, হ্যাঁ। চুর মানে কিতা বুঝছো নি? চুরে লুকাইয়া চুরি করবো। চুরে কিতা তুমার সামনে চুরি করবো নি? তুমি আত ভাঙিলে তারা কাটি দিতে। ও তো খালি করিয়া দেখউক না আমারটা চুরি। তে না বুঝতো, চুরর বাপ দাদার নাম মিটাই কিলাখান আমি, হ্যাঁ। ওই আম্মা, তুমি তো পারিলিবা চুরর লগে। চুরর লগে পয়গাম্বরেও পারছইন না। আর তুমি তো বাতিশা। এ বেটি, তুই আমার লগে ইলা শিখাই শিখাই মাতস কিতার লাগি? তুই চিনস না তোর মা কিতা? চুরর 10 দিন আর সাউদর একদিন, কইয়া দিলাম। অইছে গো মাই, তুমি অখন আমার লগে দরবার করিও না। এমনে তো দেখি যে ফিটফাট থাকো, অইলে আঁস, মুরগ, গরু, ছাগল, ইতা কুনটাও ছাড়ো না, বাদ দেও না। ইতা ছাড়তাম না, ইতা আমার রক্তর লগে মিশি গেছে। ও, নিজে তো কুনতা করো না, আর আমারে দৌড়াইয়া মারো, নায় নি? নিজে তো ঘরো বই বই আরামও করো। অত লাম্বা না মাতিয়া দেখ, মুরগি হকলটি আছে নি, বাড়িত লইয়া যা, খানি দিস। বুঝছস নি, আমি যে ছাগল ওগুন দিয়েছি বন্ধ, ওগুনকে দেখি ঠিকঠাক আছে না, চুরে নিল গিয়া। না গিয়া আমি খুশি হবো নিলে। জলদি যা, দেখাইয়া নে মুরগিন তোরে। তুমি জলদি আইও বাড়িত। দেখো, আমরা চেষ্টা করতে কিন্তু কম কররাম, বুঝছো? চেষ্টা চালাইয়া যায় না, বুঝছো? খুব পরিশ্রম কিন্তু কররাম, হার্ড লাইনো দুইওটা মানুষ। কি জাত পরিশ্রম করি দুইওটা মানুষ, কিতা রে তেরা মিয়া, আমরা চেষ্টা করতে কম করি? না, না, চেষ্টা। আল্লাহ, ও, তুই আমার কুদাস। আমি ওলা ফিরাইলাম অনেক তো। ফিরাই। মানে মাথাত বাড়ি মারিলা না। ওই দুই দিন ওলা মাথাত বাড়ি মারিলা না নি। ওলা ফিরাইছি না নি। আমি ওখান কইছি, আমরা যে নে চুরি যাই, চেষ্টা করতে কম কররাম নি আমরা? আমরা দুইওটা মানুষ চেষ্টা চালাইয়া যাইরাম না। কোন বাদি? চেষ্টা চালাইতাম। ও, ভাবি! বড় খারাপ, খারাপ। হামেশা অনো আইয়া তোর কথা বদলি যাস। তোর ভাবির আগে দিয়াও তোর কথা বদলি যায়। কিতার লাগি? কিতা কথা বদলাইতো, হে? তুমরা তারা দুইজনরে আমার চিনা আছে। তুমরা দুইজন অইলা বেকামা। ফকিরের বেশো চুরি করার দরকারটা কিতা? তুমরা ডাইরেক্ট চুরি করো না কেনে? ইয়ো ভাবি, ই কথা তো আমি হুটা মেশা সব সময় কই। তাইন হুনইন না আমার কথা, তাইন অইলে আটুয়ে কাঁপে। হারামজাদা, তুই আমারে সব সময় কস তানি ডাইরেক্ট চুরি করতে। এই, ডাইরেক্ট চুরি যে না করতে, ডাইরেক্ট চুরি কিতা দিনো করা যায়? রাইত করতে অইবো। আর রাইত যে তুই ডাইরেক্ট চুরি করা যাইতে, তোরে লইয়া সম্ভব নি। তুই নু কুকরি কানা, চউখে দেখস না। ইতা কানা কুনা লগে রাখো কেনে? হে, বালা মানুষ একটা লগে রাখো না, অনে যত চুরি করা যায়। কিতা অইলো ভাবি? চিন্তা করছো নি? অউ কথাটা কিলা কইলে ভাবি? আমি যদি কানা রাত্রে আমি পারি না, তো তান বাপর ক্ষমতা, তান হাবি গোষ্ঠীর ক্ষমতা, দিনেও ছাড়ো মাঠো, দেখো আমি পারি কি পারি না। কিতা? ভাই, চাও চাই? কিতা? তোমার আটুয়ে কাঁপে নি? ইয়া আল্লাহ বাবু, তুমরা দুইওটা মানুষরে লইয়া আমি বড় বিপদর মাঝে আছি, বুঝছো? চুরি এক জিনিস, আর চুরি দিনও অয়। আটো কাঁপে তো। ওই যে এরে কিতা শুরু করলায়? ভালা লাগে না কিন্তু আমার। বাড়ি। মেজাজ যে এমনে করো। এরে হুন, চুরি চুরসামিটা করতে অইলে রাইত করা। রাইত করলে আসলে তোর বাড়িতে চাহানো বই গেলায়, লুকাই গেলায়। সেই বই গেলে মানুষ চিনে। দিনো যে উলা গুতা দিব তো দিব। ফিগার চিনি দিব। আর বর্তমানে বাড়ি যায়। ওই যে তো ছিল, দেখা বাচ্চায় শুরু করতাম। দেখা লইয়া আইছি আমি। তারপরে? দেখা লইয়া আইতাম। রাতে তো কম থাকি। বাদে তো গুড়ো গাড়া থেকে আমার টানিয়া তুই। আমি যে গুড়ো গাড়া চোখে কম দেখি। এটা আমার দুষ তো কইলাম। আমার না। ছি, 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 ছি। ও শুধু গরুটা লইয়া, ওই তো বুঝরায় নি কত টেকা দিবা ছাগল আমি? 30, 35 হাজার নিল। ইয়া বাক্কা মাবুদ। জান, আমরা আর বেটি কিলা লালিত চিন্তা করে। তে, ওখানে ওগুলো রাখিও না লগে। এ, আমি দিলে আনি। দিলে আনি বা আমি। তে রাইতকে মানুষে চুরি করা যায়, রাইতকে চুরি করা। তোমার বাপর বাড়ি তো হাবি গোষ্ঠী চুরি নিব। এই, হাবি গোষ্ঠী তুলিয়া মাত মাতবা না। ও বাবা। হাবি গোষ্ঠী তুলিয়া মাত মাতবা না, জিবরা টান মারি ধরছি নিমু। এই, হারামজাদা। তুই আমার হউর বাড়ি হাবি গুষ্টি তুলিয়া মাতস কিতার লাগি? এমনেও আমরা একটু নিরাই থাকতাম, সাইলেন্ট থাকতাম, নীরবতা পালন করতাম, বুঝছস না নি? খালিয়াতে আইছি। ওই, ইখান তো ঠিক আছে, পেটো ভুক লাগছে, পেটো ভুকে মাততাম পারুম না, জুই পাইরাম না তো। ও ভাবি, যেটা আমার পরে ভাত মানে, আপনার ট্রেনিং দিবা আপনি, সমস্যা নাই, সমস্যা নাই, আগে ভাত সেটা দিন। ভাত যে আইয়াও চাইলাও, হেজার দিবার লাগি পাগল অই যাও, ভাত কই থাকি দিতাম, হে? আমার বাপর বাড়ি থাকি আনিয়া দিতাম নি? ও না, না তাইলে কুনু বাড়ি ব্যবস্থা করো। হাওলা দাম, দাঁড়ানো, আমরা চুরি করলে তো বুঝাই লিবায়। আবার লাম্বা, আবার লাম্বা। কইলে একটা মুশকিল। ধরো বাবু, তোমার স্বভাব বড় খারাপ, বাবা, যে সাথে খালি লাঠি। দেও, দেও, দেও। একটা বিপদর মাঝে, বেশি বাড়ি গেছে। একটা বিপদর মাঝে রুজি রোজগার করছো। ও তো নয়া বউ তোমার সেফ হয়ে গেছে, খালি আমার ফিটিং মারবে। বাকি। আচ্ছা, মাথাত মারইন না, মাথাত কোনো একটা মিষ্টি কই গেছে? এক জায়গা আবার হয়। দূর, দূর, দূর। মুরুব্বা ভাবি, যা, মুরুব্বা খাইতে পারি না। মুরুব্বা। ওখান আমাদের দোকানটা বন্ধ কর। এখন হুনো, এক জায়গাত গিয়া ফেল হই গেছি, মিশন সাকসেসফুল হইছে না। বুঝছো? ওনকু যেখানো যাই, এটা প্ল্যান করিয়া যাই। তেরা মিয়া হুন, আমি তোরে কই। যেন যাই না, আমি গিয়া মানুষের গিয়া ফকিরি বেশে না, মাতো লাগে। বাড়ির মালিককে সাফা রে বাবা, এটা। কানে কানে, কানে কানে কই দিও, একটু সুযোগ দাও, আমার তেরা কোথায় একটু চুরি করলে। তার দেও তোমার বাবা, বাবা, আইনি কিন্তু। দেও দরিয়া, এখানে মানে আবার হিকায় দেওয়া লাগে, হ্যাঁ? আমি মাতো লাগাইলে না, আমি মাতো লাগাইলে তুই গিয়া, সেখানে গিয়া পিছু ধরতে আমার ইয়া খাম। আচ্ছা। পারবে না নি? পারবো। আর কিতা কইতাম, হ্যাঁ? প্রত্যেক দিন অত পরিকল্পনা করি বারো, কিতা হয়? ওখানে মিস খালি এত মিস হইতো না, আর মিস হইতো না। যাও, একটা ভাত লগে যাও, খাইয়া আবার বার হইতাম আমরা। কত বার বার হইতাম। তোর তরকারি নাই, পানি ভাত দিমু, কিচ্ছু করার নাই। দেখুন না, এখন খাইবা। ইয়াল্লা, একগু ডিম না বিরাট কইলা, দিলাও আর মাঝে দি মারিয়া। আমার আস্তা একটা ডিম না হইলে হইতো না রে বাবা। আস্তা ডিম না হইলে? না। আস্তা ডিম ওর কাম করছো। আস্তা ডিম খাইতে দে কাম করছো। একটা ডিমর দাম কত জানোস তুই? ইটার তলে পিয়াইজ কত লাগে, তেল কত লাগে, আগুন কত লাগে, পরিশ্রম কত লাগে, কাঁচামরিচ লাগে, লবণ লাগে, অলই লাগে। ইগুলি রান করতে। তুই আস্তা ডিম খাইতে হারাম। ও হারামজাদা মাথা মারি পারে। কখন? যেখান খাইয়া ওই ডিম এটা বিরাট কইরা দিও, ওই মাঝে দিয়ে খাইয়া দুই টুকরা করে খাই। খাইয়া বারো মুজে ডিম। যেন যাইবি রে ভাই। বুঝছো? বালা জিনিস যেটা যা পাই, বালা জিনিস চাবাই লইব। চাবাই লইব। মিস করলাই না। ট্রেনিং দিলাম গো। আই তাবলা মারি লইয়া দৌড় দিমু। প্র্যাকটিস হয়, প্র্যাকটিস। লই যাই। লইয়া দৌড় দিমু। বালা জিনিস পাইলে লই যাই। কিতা রে, পয়লা উঠলে রে, কিছু খাওয়ার দে। খাইবার লাগি তো দিলাম, খাও। এটা হাতে বাদি রে, বুঝছো তুমি? হলো এক, দুই, তিন। কিতা রে, কিতা বুঝলে? তোর আব্বার লগে খেলবো, আর আইজ ঠিক আছে, ইখানা দিয়া যাইবে রে। অইছে, লাম্বা মাতিও না, আগে জিতো, সময় আইলে দেখা যাইবো নে কে কারে টেকা দে। ও লরে চাই, সময় যাতে দেখতে কিতা ওরে চাই। ও লো, সমস্যা নাই। চাই দেখি গেলে। দিলাম তো। কিতা রে, ও হাত লাগালির ফুয়া। ও লো, এই, আবার অনো। ইয়া মাবুদ, ইয়া মাবুদ। তোমরা কিতা খাইয়া দাইয়া কুনু কাম নাই? কেনে বা? না, আমি কুনতা বুঝলাম না। যে সময় যাই ও রাস্তা মুখে, তোমরা তো ভালা খেলা। কিতা গো মুরব্বি, তোমার খেয়াল কিতা? খেলা? খেলা কি? খেলা তুমি না কিতা? চুরো লাগাইলে? আমি চুরো লাগাইছি। এরে, মুরব্বি অই গেছো বুঝছো নি, কিন্তু খাইছলত পাল্টাইছো না। ওবা, ওই যে তোমরা খেলাধুলা করো, জুয়া, টেকা দি, ইতা টেকা পাও কই? মানে টেকা কই যে কই পাই একবার? আমি সবতা বুঝি, বুঝছো নি? আমার গেছে লুকালুকি কইরে না। ওই যে গাঁওত মানষর হতা চুরি অয়, হতা চুরি অয়। তো তোমরাও ই চুরি করো না, আর কেউ করে? ছাত্তিলে কইতায়। ছাত্তিলে আমি আমার কামে আবার অই যাই। আবার কইবো তোমারে দেওয়া লাগবে। আমি আবার ফেস লাগাই আর জুড়া লাগাই আর জুড়া ভাঙ্গাই, ইগুলা আমার ব্যাপার। ওই যে তুমি জান যে ই কামটা কররায় আর গাঁওত আদা লাবড়ি কররায়, অগুরতা, অগুরতা চুরি কররায়। কিতা? ও, চুরি! চুরি? ওই। নিজে চুর রে, নিজে চুর রে, আমার চুরি কইরা নি। আমি চুর নি। চুর নাই তে। আবার ওটা সিল মারা নি। আমি চুর। আমরা খেলতে দাও। কিতা খেলতে? ওবা হুনো, এখনো সময় আছে না, ইতা ছাড়ি দেও। ছাড়িয়া বুঝছো নি, যে কুন ধান্দা, মানে কুনু কাম কাজো লাগ। ই যে পয়সাটা উড়াইরায়, ইগু কামে উড়াইরায়, হ্যাঁ? খেলা বা খেলা, কি খেলা? বুঝছি রে বাবা, খেলা, খেলা মাইনষে একটা টাইম টেবিল। তুমি তো মনে করো, আইয়াও সারাদিন বান্ধিয়া যে খেলাত লাগি। বাড়ির কিতা বাচ্চা কাচ্চা নাই নি? তুমি আজ তুমি গাই লাগাইতে খামে ঠিক আনতা, কাপড়ে বিয়াইতে খামে, ওটা লাগাইতো না নি, তামশা নি। আমি কিতা ইগু খারাপ কাম করলাম? ইগু খারাপ না নি? ইগু সওয়াবর কাম করলাম, একজনে আরো জন মানে জুড়া লাগাই, জুড়া লাগাই রে। ও বা রজব আলী চাচা, বউত সময় ধরি তুমি মাতরায় রে বা, বুঝছো নি? চুর কারে কও তুমি? হ্যাঁ? আমার নিজর টেকা দি খেলরাম বা। আমার বাপর টেকা দি খেলরাম। চুরি করতাম কেনে? কইছে রে বাবা, তুমি কুন কুটিপতির ফুয়া, চাচা বালা রকম চিনতাম। ও ভাই, হুনো, দুইজনরে কইরাম, বুঝছো নি, মুরব্বি, ভাতিজা। যদি গাঁওত চুরি যেন অয় না নি, যদি কুনুদিন আতে নাতে ধরা যায় না নি, তাইলে মনে অর অবস্থা খুব খারাপ অইবো, কইলাম দুইজনরে যাই। তুমি নিজেও চুরি করিও না। যাও, যাও, যাও। ওই হুনো মিয়া, এ রে, লাম্বা মাত মাতিও না, মুরব্বিরে সম্মান করা বেগলো। তোমার তো করতা ঠিক আছে। তুমি তো পাতাই যাবা। তুমি কররা এটা কিতা? আমরা খেলতাম। কারবারি করো, কারবারি। কররা এটা কিতা? আমরা খেলতাম। ফুয়া লগর ফুয়ারে লইয়া না খেলতায়, জুয়া খেলতায়। ফুয়া লগর মেসকা দিরে লাম্বা বা। দেখো। তোমার যাই লিও ফুয়া লগে তোমার খেলা। তোমার বয়সী, আমার লাখান বেটা এগুলো। কোনো কাম নাই। আমার লাখান বেটা এগুলো। এটা তো কোনো কাম নাই। খাইয়া আবার কাম শুরু করি। তুমি যাও, কি রে বা, যাও। আমি যাইরাম কি রে বা, যাও। যেদিন দুয়ার বুনালি, বাস, যেদিন দুয়ারা যাই, দুয়ারা পড়বা নানি। এই সময় কোমর বাড়িয়ে ভাঙিল, কোমর বাড়িয়ে ভাঙিল। আমি জিতবো। ও আমার খালা জান, 2টা টেকা দিয়া যান। আম্মা জান, 2টা টেকা দিয়া যান। ও গো ফুফু জান, 2টা। আমার ফুফু নাই বা, আমার ফুফু নাই তো। তোর ফুফুর কথা কইছি। তুই খা। পয়লা বিসমিল্লাহ তো দেওয়ার মোগল। তোর ফুফুর কথা কইছি। তে? মহিলা অকল তোরে ফাইলে পুছতে কইছি। মহিলা অকলর দিল নরম। ও আমার চাচি জান, 2টা টেকা দিয়া যান। ও আমার বুয়াই, বুয়াই কইছিলাম না আগে? হলো তার বুয়াইর নাম কইছিলাম না। আমার বুয়াই জান। আমি কিতা কইতাম, তুই তোর কোন মার নাম কইরে না কইরে? হারামজাদা। বুয়াই মা হইছে কিলা? ও আমার, ও চাচা জান, 2টা টেকা দিয়া যান। ও আমার, ও ও গো চাচি জান, 2টা টেকা দিয়া যান। ও গো মাই জান, 2টা টেকা দিয়া যান। আল্লাহর ওয়াস্তে। খালি বেটিন্তর নাম করো, তুমি বড় খারাপ মানুষ, তোমার তো জিও বালা নাই বা। ও তো বেটিন্তর আইলতা নিয়া ওখানে। বেটার নাম কোনা আনে? চাচা, মামা, খালু, দাদা, মামা, ইতা কুনু নাম কোনা? চাচি, ভাবি, বুয়াই, আফা, ইতা কেনে খালি? লুচ্চামি না রো? হারামজাদা। হারামজাদা, এখনো ঘর তনে বার অইতাম পারছি না, রাস্তাত রইছি। তুই লাগাইছ তুই উল্টা পাল্টা মাত। চাচি ডাকি কেনে আর খালা ডাকি কেনে? যেতা ডাকমু যে সাল্লাখান, একটা ডাকলে অই যাবে, ডাকলে অই যাবে, একটা ডাকলে অই যাবে। মাইলে মে ওরা। ওগু তোর, ওগু তোর, ওগু তোর। আওয়াজ লুকি যাবে। মাথা ঠাস করি মার। ও। ও আমি। বেটা মারিয়া লাগে না আমারে। ওগু তোর। বেটা মারা। করতে পারো করতে খালি বেটিন্তর নাম মুখো, খালি বেটিন্তর নাম মুখো। দূর রান্দু ফেসাল করিও না। এরে, তুমি যে আমারে লন্ডনি বাড়ি থাকি একটা মোবাইল আনিয়া দিছলায় না নি? হে, ও মোবাইলও পাইয়ার না। ইতা কিতা মাতো? ওই গো। ইয়া লাস্টা ঘর তুকাইয়া দেখো, তো আমি মোবাইল। আমি হারা ঘর তুকাইয়াও দেখছি, পাইরাম না তো। পাওয়ার কথা নায় তো। পাইলবা গিলাতে। মোবাইল এক জাগাত, তুকাইরা আর জাগাত। আর এগু তো লাভ কিতা? এগু তো খতম অই গেছে মোবাইল। মানে কিতা? চুরি করছে বা। তুমি? ও। গজব, হে, ঘরের শত্রু বিভীষণ, ইয়াল্লা, ইয়াল্লা, দুধ কলা দিয়া কাল সাপ পালরাম, হে। ও ভাই। আমার দো, দো, আর একটা বাড়ি দো। হারামজাদা, তুই চুরি কর। তুই চুরি করছ নি? মোবাইল। তুমি তো কইলা, ইস, জামাই বউ যেলা টুকাটুকি করে না নি, আমার তো ব্রেইনে এফেক্ট রাখছে। কোন তার কোন বাদি ছিড়বো রে বাবা, কলা আমি উল্টা চলা আরম্ভ করমু, বুঝছো নি? তে ব্রেইনো এফেক্ট আইবো না নি? তুই তোর উস্তাদর ঘরো কিলাখান চুরি করলে কছাই? আচ্ছা, ও একটা মাত শুনলা নি? তুমি রে এক মুখো কত নমুনার মাত মাতো রে বা, তোমার মাত তো আসলে রেকর্ড করার দরকার, সবসময় রেকর্ড করি রাখতে অইবো। তাইন তোমার সামনে কইলা নি ভাবি, যেন যেটা বালা পাইমু, আগলস লইলিমু, কেউ লিমো পাইতো না। ওই, কইছইন। কইছো লিমো পাইছো, তোমার লইলিছি তো আমি। তে আমার ঘরো নিবি? আমরার ঘরো নি। ও বাবা রে বাবা, তুমি আমারে কইছো নি যে তোমার ঘর বাদ দিয়া আমি চুরি করতাম? না, মা বুদ্ধি প্রতিবন্ধী গুরে লগে লইয়া তোমার আটক কিতার লাগি, হে? ইখান আবার কইয়া দেওয়া লাগি নি? আমি বুদ্ধি প্রতিবন্ধী কিতা বা? তুই বুদ্ধি প্রতিবন্ধী না, মাথা ধোয়া। কিতা মাথা দিতাম? মাথা যে এফেক্ট আইলে কিন্তু ইটা উস্তা উস্তা মানতাম না, জানো নি? মোবাইল দাও। মোবাইল দিলা কইলাম। মোবাইল নো সমস্যা না, আমি চুরি করছি নি তাই তো। ধরো। চুরি করছে। আমার ঘর থাকি মোবাইল কি সুন্দর আতাইলা। আমি এটা ফটো তুলি না, ফটো তুলি। বাবু, এটা সুন্দর করি ফটো তুলো না। ফটো তুলতা। ইয়া মাবুদ, ইয়া মাবুদ। বাবু, এটা ফটো তুললা রে গো। কে ফটো তুললাম? দিমু। তুলিলাম, এগুতা তুলিলাম, এটা সব কইয়া চুরি করছে মোবাইলটা। ভাবি, অনো যাও, অনো যাও। অনো যাও। আমার আবার হিকাই যাবে না। তুমি অনো যাও। আচ্ছা, আমি আছি তো। ও, অনো যাও তুমি। মাথা বরাবর দিতে পারে। রেডি? আল্লাহ, আল্লাহ, আল্লাহ। তোর হাবি গোষ্ঠী মানে, হাবি গোষ্ঠী মানে খুন করলা তুলছি সব। অমনে মুড়া মারিয়া। ভাবি উঠিল। আয়, ও ভাই, আয়। ইয়াল্লা, ওই। তুলছি। আর না, আচ্ছা, তুমি ওগুলো লগে লইয়া কেমনে চুরি করা যাও, কও চাই? কেনে? কেমনে যাও? এগুলো তোমার তলে খাওয়াইয়া মারবো। আচ্ছা, বিসমিল্লাহ। আমার, ইটা তুমি চিন্তা করি না, আমি আমার বুঝবো। আমার আল্লাহ নবীজি নাম, 2টা টেকা দিয়া যান, আমার আল্লাহ রসুলের নাম। কটা মাঝখানে করে দিতাস। না, করে বেটির তো নাম তোমার মুখে না, ভাবিরে ধরে এলাম। চাচি গো, 2টা টেকা। ও তো খালি বেটির তো নাম তো। ও ভাই, ও ভাই, ও ভাই, ও ভাই। আমার আল্লাহ রসুলের নাম, 2টা টেকা দিয়া যান। আম্মা, আমার বড় ছাগল পাইছো তুমি? না গো। মুরগি সব ঠিক আছে নি? ও তো মুরগি ওরা দুইটা ছয়টা, আমি তো আর আর বাকিগুলো কই? ইয়াল্লা! আমার বড় জাত মুরগি। বাকিগুলো কই? এগুলো লগর পাঠাই কই যে মুরগা দেখো তো কই? আমি জানি না, আম্মা, আমার কথা কই না গো, আমি কথা কইতাম না, আসলে তাও কই? আসলে তাও কই? আমার মুরগি নাই। বড় ছাগল নাই। আমার দুষ কিতা রে গো? তুমি আস্তা দিন বইয়া বইয়া জি বাংলার নাটক দেখো, এত কিচ্ছু হয় না। আর আমি আর তুমি যে মোবাইলের ভিতরে হামাই দিতে চাও, এটা কিচ্ছু হয় না, নাই নি? আমি কোনটা বুঝি না, আমার মুরগি বার কর, আমার ছাগল বার কর। আমি কই থাকি বার করতাম গো? আমি শুকাইছি তো, পাইয়ার না। ভালো করে খেয়াল রাখতে সপ্তাহ। আমি খালি ফুফুর বাড়ি গেলাম আর আইলাম, 10 মিনিট হইছে না। তুমি অত গাঁও চক্কর মারা যাও কেনে গো? তোমার অত গুষ্টি গাইরা তুই, আমি বুঝি না। তুমি আমার গুষ্টি গাইরা মাইনষর বাড়ি না গেলে অইবো নি? আমি তো তার কাছ থেকে আনি, আনি, আমি এই গুষ্টির কথা কইছি না গো, মুরগির গুষ্টি গো, মুরগির গুষ্টি তো ইয়া তুমি জানো কেনে? রাখছিলাম। তোরে কিতা লাগি অত বড় ফুরি তুমি মারবে, তুমি শরম করো না নি? কিতা আমার শরম করতো? এই, লম্বা লম্বা মাতস। তুই করসটা কিতা সারাদিন খালি মোবাইলর ভিতরে বই থাকস, হে? জামাইর বাড়ি গিয়া করবে কিতা? মাইনষে নু কইবো, "মা, হে কুন্তা হিকাইছে না?" কিতা যে মাতো আম্মা, হে? জামাইর বাড়িত তো খালি যদি আমার মা বাপ তুলিয়া মাতবা না নি, আমি ছাড়ি দিমু নি? গলার রগ টানি টানি ছিড়িলিমু। খালি তো লম্বা মাতো চিনস। ইখান যদি গিয়া জামাইর বাড়ি করস, তো আমার দুর্নাম অইবো, আমার কি সুনাম অইবো নি বে? আমার ছাগল কই? আমার বড় মুরগি কই? ওখান কও আগে। আম্মা, আমি তো কুন্তাও জানি না। হে? তুই জানোস না কিতা? জানোস না কিতা? জানোস না কিতা? রাস্তাঘাটে ইলা মারিও না গো, রাস্তাঘাটে আমার ছাগল বার কর, আমার ও ভাবি, ইটা কিতা? তুমি কইলা তোমার ফুড়ির লাগি আমি দামান দেখতাম। ও তুমি দেখি রাস্তা জানি না ফুড়িরে ফিটাও, কিতা বিষয়? বাইরে বউ আর মাতিও না। আমার অত বড় বড় ছাগল, জাত বালা, বড় বড় অয়, উচা উচা অয়। ছাগলটা পাইরাম না। আমার বড় জাত মুরগি, অত মোটা মোটা মুরগি, অত উচা মুরগা। আচ্ছা, আচ্ছা। নাই মুরগাটা পাইরাম না। একটা মিনিট বও। চাচা, দামান দেখলে কইও না আমার আম্মা যেন আমারে মারইন, বুঝছইন? শরম অইতো। আচ্ছা গো মাই, চাচা ইতা কেউরে কইতাম না। ও ভাবি, আমি কুন্তা বুঝলাম না। ফুড়িরে মারিয়ার গো বইন লাভ নাই। ছাগল আর মুরুগ তোমার কইরা আরি গেছে। আর তো উঠছে না। চুরে মনে কর নিছে কি? চাচা রে বো, তুমিও কিতা থাকি কিতা মাতো? এমনেও দেখরায় আমার আম্মার মাথা গরম, তুমি আইয়া আর এখন হুনাইরায় নি, হি? আচ্ছা, তুমিও তো শিওর অইলায় কিলা যে চুরে আমরার আঁস মুরুগ ছাগল সকলতা লইয়া গেছে গি? দিন দুপুরে চুর আইতো কই থাকি? এই ফুড়ি, দিনো চুর আয় কই থাকি জানোস নি? তোরে কইলাম না নি আমি যে ছদ্মবেশে চুর আয় গা, চুর হামাই গেছে গিয়া, ভুলি গেছস নি? ও ভাবি, ছদ্মবেশে চুর তুমি কিতা কও? ইতা তো বারা চুর না, ইতা অইলো গাউর চুর। কিতা? গাউর চুর? ওই, ওই। গাউর চুর অয় তুমি বুঝলায় কিলা? ইয়া আল্লাহ, অউ দেখো না নি পাতলা গাদির ফুয়া এগু। আস্তা দিন টাং টিং টাং টিং করি ঘুরায় আর বেড়ায়। আর খালি জুয়া খেলে। আর অউ যে বুড়া আগু, দাড়িআলা লাম্বা, হাউগু তো জুয়া খেলে। ইতায় যে জুয়া খেলে, ইতায় টেকা পায় কই? অউ অতা আতা লাবড়ি করে। তে ইতা যে নিছে, তুমি বুঝলায় কিলা? আল্লাহ গো বইন, এতি চুরা লেতি চুরা দিনে দিনে রাজার ফটিক চুরা, তুমি অখানো বুঝো না নি? একটু ধ্যান করলেউ পাইলিবায় কুনগুয়ে নিছে। পাতলা গাদির ফুয়ায় নিল, না হগুয়ে নিল। হাছানি? ওই, ওই, কিতা লাগি কইরাম বুঝছো নি? সকালে বারোই যে আমি আমার বাথরুমো যাইতাম, গিয়া দেখি বেটি বাতি দি আমার বদনাটা নাই। ইয়াল্লা রে বো চাচা, যে বড় সম্পদ নিছে তোমার চুরে গো। বদনা নিছে, এখন তুমি পাগল অই গেছো। আর আমার কত টেকার জিনিস নিছে তুমি জানো নি? ও ভাবি, আমার তো বদনা নিছে, আমি আনিলিমু, সমস্যা নাই। অউ যে লইলুসর বাপ, তার বেটা টিপ করলে মাথা খুলিয়া নিছে গি। তুমি ঠিকউ কইছো রে বো ভাই, আমি তো প্রত্যেক দিনউ হুনি, গাউর এন হতা নিছে গি, হেন হতা নিছে গিয়া। ই যে অবস্থা শুরু অইছে, অখন তো দেখা যার বারে কুন্তা রাখা যাইতো নায়। ও ভাবি, তুমি কইরায় নি বারা রাখতায়, সুযোগ পাইলে ঘরো হামাইয়া লইয়া যাইবো। ওই, ওই, আম্মা, রিস্ক লওয়ার কাম নাই রে গো। আঁশ, মুরুগ, ছাগল যেতা আছে হকলতা বেচিলাও। আর না, বুঝরায় তো, সারা যদি নেইগি বাদে তুমি নিঃস্ব অইযিবা। জানি তো, তুই কেন কইবে আমি জানি। দুনিয়াত বউত অলক্ষী দেখছি, বউত মানুষ দেখছি, তোর লাখান দেখছি না। তুই চাস আমার জিনিস কিলা খুয়াইতে। অততা লাম্বা না মাতে, মুরগি এগু কই আছে গিয়া তুকাইয়া বার করগি যা। আমি গিয়া দেখিয়া আইবো, ভাইসাব, আমার ছাগলটা নি আছে কান্দা কাছায়। ওই, এ রে, তাড়াতাড়ি ভাবি যা, আর তুইও যাবে রে, গিয়া মুরগি দেখি যা। নাইলে রে, জুয়া চুর অকলে পাইলে নিবো গিয়া। আল্লাহর ওয়াস্তে দুইটা টেকা দিয়া যান। ও গো চাচিজান। ও মাই, দুইটা টেকা দিয়া যান। আল্লাহর ওয়াস্তে দুইটা টেকা। হ্যালো, ওই তো। হ্যালো। কিতা ভাই, ইনো মাঝে আইয়া বাড়াবাড়ি করে। আল্লাহর ওয়াস্তে দুইটা টেকা দিয়া যান। অনো যাও রে বা, অনো যাও, অখন খেলাত আছি, হরো। ইগু দিলে মারিলিবো। আচ্ছা, ওগু বাদি দাও। বুঝলাম না, খালি তুকাও কিতা লাগি বা, হ্যাঁ? তোরে কইছি তুই না ইয়া পণ্ডিতি করতে। তুই পণ্ডিতি করার দরকার কিতা? তারা তারা খেলায় রো। যেবায় চাইতে ওবায় চাস না। আতারে ফাতারে। ও তো চাচা আর তার মনে হয় ভাতিজা সম্পর্ক, ফুয়া খেলে তারা। টেকার মোবাইল তুই খেলাটা দেখোস। ও, লইতাম নি? কিতা বা, বাড়াবাড়ি নোয়া যাইয়া লাগাই দিলা, হ্যাঁ? আর কিতা লইলতো, হ্যাঁ? না, চাচায় কইরা, ও টেকা আর মার মুনানি। একটা টেকার মোবাইলে দি চোখ দিবে না। ও। তারা দেখো বাজি খেলায় না। কত সুন্দর বড় মনের মানুষ। যাওগি রে বা, আমরা টেকা মোবাইল দি খেলা যাওগি রে বা। ও। দিও জনাব, যাইমুগি। আমরারে আল্লাহর ওয়াস্তে দান করুক্কা, আমরারে যে দান করবা নানি, এ জিতবা। ও আচ্ছা, মোবাইল আর টেকা তো এক না নি? মোবাইল কার আর টেকা কার? তুমি ইতা কিতা করতায়? দৌকা। যাওগি রে বা, যাওগি, ইনো বিরক্ত করি না, খানোখাই ইয়ে করা কিতা? ও। হরো, ইনো কিছু পাইতে ইতা নাই। এ রে, তার নাম জনাব। ও আচ্ছা, তোমার নাম জনাব, জনাব নি? যাগি রে বা, মনটা দুখ হয়, যাগি রে বা, ওইটাই নি। আচ্ছা, আচ্ছা। খেলতে, খেলতে দে। তাই নাম জনাব না, জনাব। খেলাও, খেলাও বা। ও জনাব, আমরা একটু খেলা দেখি। ও লো ভাই। আচ্ছা। লো, মার। আপনার মাঝে চ্যাম্পিয়ন কে? চ্যাম্পিয়ন? আমি, আমি। ও! চ্যাম্পিয়ন বুঝতো না, চ্যাম্পিয়ন কে? ও দাদা, তুমি হো বুড়ানি। ও বাচ্চা, আরে, না। ও সা, হো গুটি হো, বাদি দিয়ে রান্দি, ও ভাই হরাই দিও, ও হরাই দিও। দে মার। ও, আচ্ছা, বাবা, বাবা, মার, তোমার তো। ও, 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 আমরা খেলতাম বা, কোনো আলাদা বুঝি না, আমরা খেলতাম। ইন্দা বুঝাও, যাও না কেন, ইন্দা কি? আমরা বেড়া সারা লাগাই দে। জনাব দৌকা। এই খেলতাম। ও, খেলা ঠিক আছে, খেলা ঠিক আছে। দিছো নি, দিছো নি? জনাব চাচার খেলা ঠিক আছে। যাওগি রে বা, যাও, যাও, হরো। আচ্ছা, জনাব চাচার খেলা ঠিক আছে। আমার আল্লাহ নবী। দিলাম তো। ও না, ওটা। চাইলার দিতাম কিতা, খেলা তো আমি জিতি গেছি। টেকার মোবাইল এখন আমার। কিতা করতাম রে বা? আমি জিতলাম না, বুঝছত নি? তুই ওকে লাইট নিয়ে বেড়া। অইছে, অইছে। তুমি পারছো না, অখন ফকিরর দোষ দিলাইরায়, না নি? না বেটা, জিততাম তো বেটা। আমার তো মোবাইল আর টেকা কই? হ্যাঁ? হ্যাঁ? আমি খেলা জিতি যাইরাম দেখছো, আর হারাইছো না নি? না, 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 না। না, না, সকাল বাকল। এই, এই, উবা, কিতা আনতা এই, উবা। কিতা কইতা? ও, ফকির আইতা হইতো তুই। ওটা কোনো কাম হইতো না ভাই। কাম করে আনতে মাতিও না কইছি, আমার উঠাই না করেছি। না, না, ওটা কাম হইতো না বেটা। ওটা তো ওবা ঘুরি ওবা আইছো। কিতা মাতো? ওই, ওই, সত্যি কইরাম, আমার টেকাও তো নাই। হুনো চাচা, ফকিরর দোষ দিও না, না করিয়া দিলাম, বুঝছো নি? তুমি যেমনে দেখছো আমি জিতি যাইরাম, এমনে তুমি হারাইছো। তুমি সকাল বাকরো, সকাল বাকরো, ইয়ার্কি করিও না, না করিয়া দিছি। এ বেটা, তোর লগে আমি একই মাথা মাথা লাগে। আমি বলছি, "এনে খেলা, তুই বন্ধু নানি আমার।" তোকে আমি নইলে বাবা কথা নেই, এই বাটপার, বাটপার। বাটপারি আমি করলাম নি? বাটপারি তো তুমি, বাটপারি তো তুমি করছো আমার লগে। এই মোবাইল বার করো। মোবাইল বার করো। আল্লাহর ওয়াস্তে দুইটা টেকা দেন। আমার আল্লাহ নবীজি নাম। কও, কও। আমার আল্লাহ নবীজি নাম। আমার আল্লাহ নবীজি নাম। আমার আল্লাহ। কিতা রে? ইনো আইয়া হামেশা তোর ব্যাটারি চার্জ শেষ অই যায় কেনে? কিতা বিষয়? ইতা আপনে বুঝতা না, ইতা সবটা তো বুঝতা না আপনে। আমি বুঝতাম না, ইলা কোনো কথা হইতে পারে? আমি হারামজাদা। মোবাইল বুঝি চউখ ফালাইছত তা নি? ভুলে ইবায় চউখ ফালাইস না। কোনবায়? ই ছাগল অকলে দি যদি চউখ ফালাস না নি, ইগুন যদি চুরি করস, ইনতনে বারইয়া যাইতে পারতে না। ইখান অইলো রিক্সি জাগা। বেড়ি এমন এক কুটা দিবা না নি। বাগানি অকলে। চউখ রে বাবা, খালি চুরে বাদে, খালি চুরে বাদে। আমি ছাগল দি কিতা করতাম, আর যদি কিতা করতাম। তোমার চউখ ছাগলে দি, আমার চউখ মানষে দি। মানে? মানে কিতা রে? আমি আপনারে সকল কথা কিলা বুঝাইয়া কইতাম। আপনে তো বিয়া শাদি করিলিছইন, বুঝছইন নি? আমি তো বিয়া শাদি করছি না। আর সবচেয়ে বড় কথা অইলো কি, রয় রুজি তো যেলা অউক, আল্লায় করাইলা চলে, বলে কলে কৌশলে ফিটা খাইয়াও কররাম, দৌড়ও দিরাম। কিন্তু ওই যে আমার বউ নাই, সপ্তাহ পরে তো একটা হাহাকার, হাহাকার আছে না নি জানো মাঝে। ও তাইলে মাঝে মাঝে চিন্তা করি, এর লাগি একটা ব্রেক মারছি ইখানো। কিতা কয় কুনতা তার মাতর আগাগুড়ি পাই না। চায় ছাগলর বায়, আর কয় বউ নাই। তুই ছাগল বিয়া করতে নি? তোর উস্তাদ কিতা কিতা মতো? ছাগল মানষে বিয়া করে নি, ছাগল বিয়া করবো কিতা? তে ছাগল যদি বিয়া করতে নায় বে, তে তুই ছাগলর বায় চাস কেনে বে? ইখানো আমি ইখানো ছাগল আসল করে আমি দেখছিও না, আল্লাহর কসম, আমি দেখছিও না। তে তুই চাইছত কোনবায়? ও করে দি। ই করো কিতা? ই করো কিতা রে? ইয়া আল্লাহ রে বা, সোনা দুনিয়ায় এখন ই করো গো কইন্যা আছে। ও ঘরো কইন্যা এগু আছে। রূপবতী, গুণবতী, মায়াবতী, লজ্জাবতী। আচ্ছা, আচ্ছা, আচ্ছা। আমি তাইর কাছে আইছি মাঝে মাঝে, আইলে চাই, তাই আমার কাছে চায়। তাই আমার একটা সিগন্যাল দেয়, আমি একটা হালকা সিগন্যাল দেই আর কি। ও পর্যন্ত। হারামজাদা, হারামজাদা। এর লাগি এই বাড়ি 3 দিন ফিরিয়া আইছি। তিনো দিনর তিনো দিন তুই চুরি করবার দিছত না। কত বালা বালা একটা ওয়াল টিভি পাইছিলাম রে। হারামজাদা ওয়াল টিভিটা আনবার দিছে না। ওয়াল টিভি আনবার দিছে না আমারে। হ্যাঁ? চিন্তা করছো নি? সারা দুনিয়ায় সকল খানো চুরি করে। এক বাড়ি ছাড় দিলে কিতা অয় আপনার? টাটা বাড়ি নি? আমার হউর বাড়ি হিসাবে আপনে মানিয়া নুকা। ভুল। কোনখান তোর হউর বাড়ি? কোনখান? ভুলে উল্টা পাল্টা করিস না, সুন্দরই আছো। এই, হারামজাদা, তুই অইলে ফকির আর চুর। হ্যাঁ? তুই বাড়ির ফুরি যে আশা করস বিয়া করতে, তোর গেছে বিয়া দিব? চেষ্টা করলে বাধা কিতা? আমি যদি করিলে তে আপনার কিতা সমস্যা নেই? দিম না। উল্টা পাল্টা কইস না, জাগাত। গাছ শক্ত। উল্টা পাল্টা কইস না, জাগাত থাকিস। আমার পেটো একটা মুসর মারছে, আমি আইয়র তোরে। বুঝছত? উল্টা পাল্টা করলেও না নি। আইয়ো। আমার আল্লাহ নবীজির নাম, না, বাথরুমো গেলে তো আল্লাহ নবীজির নাম কইয়া, মানে, ভিক্ষা খুঁজা লাগে না। এমনে, এমনে গেলে। 2টা টেকা দিয়া যা। ও জমিন্দর আইলে রে, এই ঘরর সামনে বইও না, তারা ঘরর গন্ধ লাগবো। কি মানুষটা, জঙ্গল দেখলেও তার পেটো মুসরা মারি দে, মুসরা মারি দে। বারো না, হ্যাঁ? শিশু তো পারি না। কিতা? ইবা উকি দুকি কিতা? খেয়াল কিতা তোমার? হি? না, খেয়াল কিতা যে আমি ইয়ে করাম, একটু রেস্ট লইরাম। আমার তো বেমার, শরীর খুব একটা সুস্থ নাই তো। সব বুঝছি। রেস্ট লইতা তে ইবা উকা উকি করায় কিতা লাগি? না, যাইমু তো বাবা, দিকে টিলার ফেলে উঠে যাইমু। ইয়ে কিতা? খানার কিছু না নিলাম না? ফকির বেটা, আসলে তোমার খাইছলত খারাপ দেখা যায়। তুমি বেশি মাতো। আমার কানর গুন শুনা না, রুফার কেন আমি তোমারে কইতাম কিতা লাগি মিয়া? ইতা ডঙ্গর মাত মাতরায় নি। না। যাও, কই দিতে যাও। মানষর বাড়ি ঘরো ইরো কিছু কি মারিও না, বাদে মাইর খাইবা, ফিটনা খাইবা, বাবা যাও। না, কানো যে ওটা ফিনছুন না নি। সুন্দর লাগে, ঝলমল ঝলমল করে রাখি। আচ্ছা, আপনে কানর লগে অত অত্যাচার করছইন কেনে? অত্যাচার? কেনে? কিতা অত্যাচার করছি আমি, হি? না, না, ওই যে মাঝে মাঝে আপনে তো মনে হয় বিলো ইতা গেছইন না, দেখছইন না। আমি বিলো মানষে মাছ মারলে খড়ই দড়ি দি না নি, ওই যে মাছ কারোর খাং খাওয়া দিওলা, গেতি গেতি মাছরে লটকাই তো। ওলা যে যে গেতা মারছইন না নি, ও লাগে রাখি ও জুয়ালা খান, ওলা লাগে। হুনইন, আপনে ফকির মানুষ, আপনে অতটা বুঝতা না। আর আপনার ইতা বুঝার কুনু দরকারও নাই। ইতা লাগি স্টাইল, বুঝছইন নি? আমি গাত করছি না। স্টাইল। ওই যে আপনে বারবার কথায় কথায় না নি, ও হিদিন কই ওলা মাথা বাজে আপনে কইছলা, ও আমি ফকির ফকির, বারবার যে আপনে ফকির ফকির কইন না নি। আপনে কিন্তু একটা জিনিস জানইন না, অনেক ফকির অকল কিন্তু কোটিপতি থাকে, চাইরটা পাঁচটা গাড়ি থাকে, বাড়ি থাকে, বুঝছইন নি? নারীও থাকে। আমার কিন্তু নারী নাই, হয়তো অন্যতা তো থাকতে পারে, অবহেলা করবা না। ও মাই গড, আমি আপনার অবহেলা করলাম নি? ফকিররে ফকির কইতাম না, আমি ধনী কইতাম না কিতা? মাই গড, কি ধরিলছি আপনার? হি? এরে, খবরদার, বেশি বাড়াবাড়ি করা যায় না, বাদে আমার যে মা নানি, উড়িলিবা ধরি আপনারে। যাইন, কুমারী আপনে ডাইরেক্ট কথা কইন না, ভালা লাগে। বিশ্বাস করুন। আশ্চর্য মানুষ, আল্লাহর দুনিয়াত আমি যত ফকির দেখছি, আপনার লাখান ফকির তো আমি জীবনেও দেখছি না। আমার লাখান জোয়ান ফকির অইলে আপনার মাতুন নি? আমার অন্য কুনু ফকিরে আমার লগে মাতার সাহস পাইছে না, কারণ আমি বাতেশার ফুরি সুমি, বুঝছইন নি? আমার মায়ে আপনার মার নাম বাতাসা নি? ও, কেনে কিতা অইছে? আমার মার নাম নুরেসা, বাতাসা আর নুরেসা। না, সপ্তাহ পরে ও জাগাত আইলে না নি, একটু বাতাস বাতাস লাগে, বাতাসের এলাকা তো, এর লাগি। আরে, আমার কি ইয়ার্কি মাররায় না কিতা? না। আমার দেখতে কিতা জুকার মনে অর নি? না, ইয়ার্কি যে মাররায় আমার মারে লইয়া, জানো নি, আমার মার ইয়ো। না, না। খাওয়ার সময় তোমার আইডিয়া আছে। তওবা, তওবা। তাইন আমার শ্রদ্ধেয় মনে আমার মার বয়স হইতো না। ও, মার বয়স। আমার কাছে তো, আমি তো তানরে সম্মান আজীবন দিমু, অখনো দিমু, তখনো দিমু, পরেও দিমু। তোমার সম্মান? বিয়ার পরেও দিমু সম্মান। মানে বিয়া? কার বিয়া? আমার বিয়া যেদিন আল্লাহ হুকুম হইব। আপনার বিয়া হইলে তো আপনি আমার মারে সম্মান করতে পারতেন। আমার মা এই নাকি ঘুরে? হ্যাঁ? এটা কিতা? মাই গো, আল্লাহর ওয়াস্তে তুইটা দেখা দে, আমি ফকির বেটা গো। ফকির বেটা তো ভালা কথা, আমার বাড়ির ভিতরে কিতা ফকির বেটা? আপনার বাড়ি নি কা? কিতা? ইয়া আল্লাহ, আল্লাহর ওয়াস্তে মাফ করো গো মাই। আমি তো জানি না ইখান বাড়ি করি, বুঝছেন? আমি ফকির বেটা ভিক্ষা করাত বার হইছি। ও, ফকির বেটা ভিক্ষা করছো তো ভালা কথা, আগানে বাগানে কিতা আর আমার বাড়ির পিছে কিতা, ইগু তো বড় কথা নায়। এখন থাকি বাক্কা কদিন থাকি আমি হুনরাম যে আমরার অতা অতা নাই, ওরেন অতা হেন অতা নাই, ওইটা নেখে আমি তখন চিন্তা করি পাইলাম না। ইয়াল্লা, ইয়াল্লা গো মাই। ফকির হইতাম পারি গো মাই, ভিক্ষা করিয়া খাই। অইলে চুর কইয়া অপবাদটা দিও না গো মাই। ওই, ওই, ভিক্ষা করতে তো ভালা কথা, আমার বাড়ির সামনে দিকে লাই না, তুমি বাড়ির পিছে কিতা করো? সামন কোন বায়? বাড়ির সামন কোন বায়? কেন তো আমি যে বাড়ি সোবাদি গেলে তো সামন পাইলে এনে। হবাই গিয়া সামন নাই? ওই। বুঝছি, বুঝছি গো মাই। আমার নু আরক সমস্যা গো মাই। আল্লায় গরিবও বানাইছইন, বেমারও দিছইন। আমিও দিন কানা গো মাই, দিনও চউখে কম দেখি। ও আচ্ছা, তুমি দিন কানা নি? তো তুমি হারছিলে এখন বেড়া লাগিয়া, এই বাইদি গেছলা নি জঙ্গল নু এই বাইদিয়া? ও আচ্ছা, আচ্ছা, বুঝছি, বুঝছি, বুঝছি গো মাই। আল্লায় আপনার লাখ বছর হায়াতি দেউক, আপনে আমার যে উপকার করছইন, বুঝছইন? আমি না আরো অবাই গিয়া বেড়া লাগি গেছলাম, বুঝছইন? ওই। আচ্ছা, আচ্ছা, চাচি, আপনার বাড়ির সামন হমেদি, তাই নি? ওই, ওই। আচ্ছা গো মাই, অখন আমি যাইতাম রাস্তা কুমেদি? ও বাদি যাও। ও বাই। ও বাদি গেলে তুমি রাস্তা পাইবায়। আচ্ছা গো। গরুরও পালইন নি চাচি, গরু? ওই, ওই, আমার তো বহুত আছে। গরু আছে, ছাগল আছে, মুরগি আছে, হাঁস আছে, সবটা আছে। ফ্রিজ, টিভি আছে বাড়িত, না নি? ইটা তো হইবো না নি। ও বা, চাচি? ও চাচি। চাচি। অতটা জিজ্ঞাসা করে। না চাচি, আপনার লেবাসে লাগে আপনে খুব স্ট্যান্ডার্ড। মাশাআল্লাহ, মাশাআল্লাহ। আচ্ছা, আচ্ছা চাচি। যাই। দেখে কে যাইও বা। আচ্ছা। কোরিয়ার আপা বাং বাইরে শোনা। তুলনা। আমি কথা বুঝলাম না। কিতা? আপনার সমস্যা কিতা? না, আমার কোনো সমস্যা নাই। প্রত্যেকটা দিন আপনে আমার বাড়ির পিছে এই অপেক্ষা করইন। আমারে পাইয়া হালেও আপনে আপনার স্টোরি হুনানিত লাগি যাইন। কিতা লাগি? কোন কারণে? মাবুদ, আপনে তো লেখাপড়া করছইন, শিক্ষিত মানুষ। অখন দেখা যায় টেক অইলে টেংরাত আপনে যাইতা পারইন না। ইটা কি জাত শিক্ষা তে? না, ইটা আমি আমার ইতিহাস সব তো আপনারে ভাঙ্গি কইরাম। অখন আপনে যদি বুঝইন না, ইখানো তো আমার দোষ নাই। আশ্চর্য, আমি বুঝতাম কিলা, আমার বুঝাইয়া কইতা তো কি, কোন কারণে আপনে আমার স্টোরি হুনাইন? ও তো কইলাম তো, ওই যে আমার রান্দা বাড়া খাওয়া আনি বর্তমানে কত সমস্যা হয়, কত ইয়ে হয়। তারপরে এই লগে আমি অইলাম গি একটা যুবক মানুষ, যুবক। না, গো, আপনারে দেখি মনে হয় নি যুবক করি। জি, যুবতী না। বুড়া বেটা। আমি যুবতী নি। আপনে বুড়া বেটা, যুবক আপনারে কয় না, বুঝছইন নি? যাই হোক, আপনার ইতা স্টোরি হুনি আমার কুনু লাভ নাই। আপনে আপনার পথে যাউক্কা, আর ইনো ডেইলি ডেইলি আমার বাড়ি ঘরর সামনে পিছে আইন না, আমার আম্মা আপনারে ফিটবা, বুঝছইন নি? আমার আম্মা একটু রাগী মানুষ। আর রাগী মানুষর মায়া তো একটু বেশি। রাগী মানুষর মায়া একটু বেশি, এখন তো তুমি কিতা করতায়? কইলাম না তুমি তোমার পথে যাইতায়। আচ্ছা, আরেকটা কথা, ও বাবু, না খাড়াও। ওই যে একটু আগে তুমি আমারে কইলায়, তোমার ও বাড়ি তিন চাইরটা আছে, খালি নারী নাই। ইটা তুমি কিলা ইয়ে করলায়? ইয়া মামা, আমি তো খালি তো আমার ফকিরি ব্যবসা না, আরো তো ব্যবসা আছে। আরো ব্যবসা আছে? ও। কিতা ব্যবসা? ও তো ইয়ে করি, চুরি করি। আর ইয়ে করি, কিতা? চুরি, এই? কিতা? কিতা? ওই যে চুরির কথা কইলাম। বুঝছি। আমরা বাড়ি যে চুরি অইছে, তা আমারে কইর, ইতা কইয়া কিতা অইবো রে ভাই? আমরা ফকির মানুষ। ইয়া। যেটা অইবার তো অই গেছে, যা নিবার তো নিছে, কি গরিব মানুষ, কুনটা করার? কোন দিন? ফোনও নাইছে। আল্লাহ, আল্লাহর ওয়াস্তে ধরো, বাবা। আহারে, আপনারা অত কষ্ট করিয়া, ভিক করিয়া বাড়ি জুগাইছলা কিবা না? কোন বেইনসাবে চুরিটা ভাবি, করলো? ফোনে ওর ঘটনা ঘটে। এটা কান্দইন না যেন। ও। আল্লাহ, মানে ও ভাই, আর নাই। ও, হলো। আপনার একটা মোবাইল দিব। ওই তো, তুই আমার আল্লাহ, বুঝি না। উস্তাদ, আমি একটা যে বুঝি না। একটা ফুরির লগে খালি সম্পর্কটা ফাটিয়া উঠতাম পারছি না, খালি লাগাইতাম, লাগাইতাম। এর মাঝে আপনে আইয়া উশৃঙ্খলা লাগাইলা। আমি উশৃঙ্খলা আমার লাগাই? তাই সামনে মারলা না আমারে। হারামজাদা রে, কিতা যে কইতাম। তুই ই ফুরিরে কিতা কওয়াত আছলে কইতে পারস? আমরা যেটা একটা ব্যবসা খালি একটু কইতাম আসলাম। চুরির কথা নু কইলিছ, চুরির কথা। আমরা তো রাতে চুরি কি করি। মনে করলো, তা আমি কিন্তু সব তো জানবো রে ভাই, এ রাতে কি করে বাইল ফেলে আমরা উস্তাদ বুজুর্গ। এর আগে যে উড়া দিলি বাবারে। কেনে? তোমার লগে যেন এ সম্পর্ক অইবার আগে, তোমার গেছে বিয়া শাদী অইবার আগে, ও গাঁও দেশর মানুষ তো কইবো, "ওই দুইটা চুর, এই দুইটা চুরি করে।" ও তো, ঠিক আছে। আল্লাহ, ঠিক আছে, আমার ভিতরে হইছে না রে বা। ঠিক আছে, তোমার ভিতরে হইছে না। আমি আবেগে পড়ে বাদাম খাইয়া ভিতরে হইছে। আবেগে পড়েছিলাম। আবেগে পড়ে। বিবেক একটা লড়াই নিছে। তো আবেগ আর বিবেক নানি, অতটা তুমি খাটানি যাইও না। ও। তুমি আমার লগে আইছো ডিউটি করতে, তুমি ডিউটি করো। বুঝা? তে তাই বাড়িত কিয়া কইয়া, আমার চাচা না করছে, তা কই তার বাড়ি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও। ইয়াল্লা। যাও। ইবা যাও দোকানে, হুন দে। তে? ও তার বাড়িত গরু আছে, ছাগল আছে। আঁশ মুরগি আছে, ফ্রিজ টিভি আছে, খবর লই আইছি। কিতা করতাম? চুরি করতাম? দেখো, এ রাইতে কত আওয়াজ। কবর বটে দিবি। ওস্তাদ। একটা জিনিস চিন্তা করলাম। আজকে ভাবিরে খুব খুশি খুশি লাগে। বাগান নয় বুঝছ মানে। যে বাগান দিস ওই। ইগু মুরগ দেশি নি? গেরাম বাড়াইছিস মনে হয়। ওই, ওই। ওই, ওই। খালি আনিয়া দিলে খুশি, হি? এই দুনিয়ায় নিয়মওয়ালা। ওস্তাদ। ওয়াজর মনে কয়, আশপাশ কুনুখানো নাই নি? যেটাকে নিয়ে রাখতে ভাই। তাহলে বস্তা লইলাম না দুইটা। দুই বস্তা জুতা আনিলাম মনে। তোরে কিতা যে কইতাম রে। দুই বস্তা জুতা আইনা কিতা করতে? জুতার বাড়ি খাইতে নি? ইয়া, মাবুদ। জুতার বাড়ি খাইতাম কিতা লাগি? খানো না আপনে মাত নেই মাত। তে কিতা করতে? অত জুতা আইনা কিতা করতে? কেনে? আর বার যে ওই যে লালারগাঁও মসজিদ থাকি যেন জুম্মা বারে। কত জুতা আনলাম না নি? কোর্টর সামনে বেচলাম না নি খাড়াই? আপনে দূরে খাড়া থাকতা, আমারে বেচাইতা। হায় রে বিয়াক্কল রে, তোর নজর বদলিত নায়। মানুষ যত দিন যায়, মানুষ একটু প্রমোশন হওয়ার চিন্তা ধারা। আর ডিস্কো, ওয়াজর ডিস্কো কোনো বেটিন্তে জুতা পিন্দে আইবো নি? ও জুতা আনতা নিয়ে দিলাম না, ও বাদে। ওয়াজও মহিলার ওয়াজ যেটা, এটা পুরুষের ওয়াজ। পুরুষের ওয়াজ, বুঝছি। আর মেলা যদি মহিলা একজন আয় মেলা আছে নি? বাড়িত। আশপাশ মেলা আছে নি? ইয়াল্লা জুতা পাও থাকবো বে, পাও থাকবো জুতা। একমাত্র ওয়াজর আপনি তাইলে লামাই রাখবা, সাথে জুতা লামাই। যা রে, আমার বাটিটা তো রাখছি, নইলে টাচ করে দিলাম নে। আপনি কিন্তু সাতটা পর্যন্ত পারছেন বাটি দি মারি মারি, সাতটা আমার বদন ফসাইছে না। ও তো মাইর খাইয়া তো ঠিক আছে না। ঠিক হইতে না কোন দিন। ওখন ফুকর গাও না নিয়ে, আমেরিকান দেশ হইছে, হ্যাঁ? তোমার সমস্যা কিতা? ওই আমার সমস্যা? কোন সমস্যা নাকি আমার? গাট্টি দেখিয়া মনে করছি গাট্টির ভিতরে না জানি কিতা আছে। কত তো আছে। ওরা, দিও গাট্টি বই যাইছে, আমার গাই বড় আছে না নি? না, সুব্রটা তো গু কইলা আপনি কম হলা, এটা বইয়া কিতা? এই তো খালি আনছি, একটা তো আনছি। হ্যাঁ, কিন্তু দুইটা মোবাইল আর কয়টা টেকা ছাড়া। আর বালতি? বালতি? এটা কোন তো কামো লাগানি যাইতো না। প্লাস্টিকের বদনা? বউল, প্লাস্টিকের বউল। এটা কামো লাগানি যাইতো নি। প্লাস্টিকের বদনা আনছত নি? ওই ও। আর বালতি? বালতি খালি ফুল রাখে। বউল আবার বালা, প্লাস্টিকের বউল। ওটা বউ আনছত নি তুই আমারে দি? ইয়া আল্লাহ, ও। আপনি কইলা যেটা সামনে পাইতাম, লইতাম বালা। এটা তো কাজও লাগে, খালি বালতি ফুল আর কিছু নাই। যা রে বিয়াক্কল রে, মনে কর না একটা বক্সিং মারতাম না তোরে। আর দাঁত হক্কলটি ফালাইতাম তোর। তোরে কইছি দামি দামি জিনিস হকল যেটা পাইবে বালা, ওটা আনতে। মোবাইল আনছো ঠিক আছে, টেকা আনছো ঠিক আছে। ওই, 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 ওই। সোনা গয়না যদি আনতে, বুঝাইতে পারছি। সোনা গয়না, TV, television, fridge. তারা এই রুমের মাঝে জামাই বউয়ে টিভি দেখে। দুইজন মানুষ হয়ে যাক। ওখন তারা চোখের সামনে কিলা ইয়ে করিয়া, কোন হিসাবে আনি দিতাম টিভি? তে তুই কিতা আনলে? আনলে তা কিতা রে ভাই কসাই? বেখামার ধরে লইয়া গেছে। ও, পাপুস হারাইলে, পাপুস মাঝে পাপুস। ও, ও তাই যেখান বইয়া। আর এই দিনকু তো আর আনি না তুই তা। দূর, এ রে, ওই যে তারা টেবুলেও রানি, টেকার বান্ডিল একটা রাখা। টেকার বান্ডিল আনছো নি? আনলে না? না, জাল তো। জাল তুমি বুঝলে না। ও, বুঝলাম, আমি বলেছি মুখিলা। কিলা চিনতে? উস্তাদ, হ্যাঁ? 100 টিকির মাঝে কয়টা শূন্য থাকে? দুইটা শূন্য থাকে। এক দিয়া দুইটা শূন্য। ও, এক দিয়া ওই 100 টিকি, ওই। দুইটা ঘোড়ার ডিম। বান্ডিল আনিলে না? এগুলো তো শূন্য তিনটা। এমনে এক আর এমনে হইল গিয়া শূন্য তিনটা। তিনটা, ও। ও, তুই জাল মনে করিয়া? আনছি না। আনছত না? না। ও হারামজাদা মাইলে নে ওরা রে, উনতে কিতা কাম করছে? 1000 টেকি বে বান্ডিল রে। ও, বড় কাম করাইলাম। ওই লাগি, ও ভাই, ও ফুসতো, ও ভাই, ও ফুস লম্বা টেকা আছিল নি। এইটা বোকামি করে দিছি, কোনো উস্তাদ। বোকামি করে দিছি। ওই, বুঝার বল। হারাটা জীবন, হারাটা জীবন তুই দামি জিনিস ফালাইয়া তুই যাস। আর কম দামি জিনিস বাদা সাদা দি, বেগ বইয়া ও বেগ আমারে দে বুয়া ইয়ার। ওখন দিনে সব গিয়া কই দেই গো, আমি বলে ফালাই গেছি কি? তারা খাইবায়। তোমার কুটুম নি। বুঝছো নি? আজকে খাইবায় তুমি। বালা করি খাইবায়, হেজার মধ্যে দিবায়। বইছলাম না নি, গাট্টি বড় দেখিয়া, একটু বড় সড় দেখিয়া মনে করছি গাট্টির ভিতরে কততাও আছে, আমি মুরগির সালম বইছলাম। আর না, অখন ডাইল বাগার দিয়া খাওয়াইমু। 1000 টিকির নোট 100 টিকি জাল কইয়া ফালাইয়া থুই আইছো, খাওয়াইমু বালা করি। খাইবে নি? উস্তাদ। আইজ খাওয়াইবো নি? ডাইল দি খাইবে। ইয়া, অত সময় গ্রানোর মাত মাতলাম রে বাবা। কিসমত টাটা পড়ে। তোর খানো আমি কই? আমি হুনতে যাই। আমি অনেক ঘুমাইতে পারলাম। গিয়া বেটি না নি? বেটি গো একটু ভালা মানুষ ফুড়ি রাখা লাগছে। বেটিরে গিয়া কই, আমার ভুল অই গেছে, আমার চাচা আমার মারবা। মার দিকে দেখ। আল্লাহর ওয়াস্তে দুইটা টেকা দিয়া যান। দুই চাইর আনা দিয়া যান। আমার দুই চাইর আনা না চলে না বে। 500, 1000। এই, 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 অনকু দুইফরি টাইম, বুঝছত? মানুষ অনকু খাইয়া দাইয়া গোসল গুর কইয়া ঘুম দিয়ে রে। ওগুলো। খাম লইলা। ওগুলো। খাম লইলা। আমার আল্লাহ নবীজির নাম। দেখিস, ছুটে না, নতুন। পাইছো কুলো ছাগল লইয়া। তোর জাপটা মিস অই যায়, দেখিস। দেখিস, জাপটা মিস দিস না। তোমার নর ভাই ফেসে কথা না নি? ওই, ওই, ওই। উস্তাদ। ওই, ওই। আমি খেয়াল রাখলাম, পরে দি খেয়াল রাখলাম। পরে জি ভাই, পরে জি ভাই। উস্তাদ, এগুলো ছাড় দিলাই দেবো, এগুলো লক্ষ্মী। ছাড় দিবে। কাম লইলিস তো আমার ছাড়, ছাড়। উস্তাদ, এগুর সাইজ থাকি চুক বেশি, জাফটাইলা, বুঝছো নি? আর এতে তো খালি মুরগি, ইয়ো মুরগি, ওই যে বিদেশি মুরগি, ওটার ওজন আরো বেশি, এগু থাকি। এই, মুরগি মুরগি, ছাগল ছাগল হোক, কথা কম। আচ্ছা, আটুকা। আয়, আয়। ইয়াল্লা, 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 ইগু মার লাগি মনে হয় যখন, খাই দি। ইয়াল্লা, লই যায়। আমার আল্লাহ নবীজির নাম, আল্লাহ। কিতা ব্যাপার? ফকিরর আতো দেখি ছাগল, ছাগল গো কার? ছাগল তো রাস্তা, ওরা ও লন্ডনি বাড়িত গেছলাম। আচ্ছা। তারা লিল্লা দিছইন, লিল্লা। কিতা কইলা? লন্ডনি বাড়িত গেছইন, লিল্লা ওই, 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 দিছইন। যেন বদলা জান দিছইন, তান মার মনে হয় বেমার, সরকার তো। আচ্ছা, আচ্ছা। কার ছাগল কারে লিল্লা দিলাইছইন? তারা তো লন্ডনি। তারা লন্ডনির। ছাগল ইগু আমার। কার? আমার। ও, যাও, যাও। বুঝলাম না, টুকা মার লাগে না। তে তুই ইগু ছাড়লে কেনে বে? তাই নকই তান ছাগল ইগু। ওয়াল্লা, এখন আমার সম্পর্ক নষ্ট করি দেয়। একজনে কইলো তার ছাগল। তোর প্রমাণ আছে নি? তারা কইছইন কিনে? প্রমাণ? প্রমাণ আবার আমি কিতা দিতাম, হি? আমার ছাগল আমি প্রমাণ কিতা লাগি দিতাম? আস্তা গাঁওর মাইনষে জানি ছাগল ইগু আমরার। ঠিক আছে, সমস্যা নাই। আপনে আমার লগে লন্ডনি বাড়ি থাকউক্কা, আমি গিয়া তারারে জিকাইমু, তারা কোন সাহসে আমার ছাগল আপনারারে লিল্লা দিলাইলো, হি? ও, তো লন্ডনি বাড়ি যাও। জি অয়। এগু উস্তাদর লগে মাত অইছে, লন্ডনি সাবর, তাইন যাইবা নি? কার মাত অইছে? লন্ডনি সাবর। তুই লগে আছে, তুই লগে আছে লন্ডনি সাবর, সময় ডাকিয়া নিয়া কইন, উক্তা নগি আমার আমি পরে আইছি, আমি আমার কথা বুঝইন, আপনে না আমার সাথে মারামারি করবা না, দরবার করবা না। জি। আমি বুঝিলিছি। আমার আম্মা আমারে উঠিয়া কইছলা, দিনে দুপুরে ছদ্মবেশে চুর হামাইছে গাঁওর ভিতরে। ওই, ওই। তার মানে আপনারা অইলা গিয়া ফকির বেশে চুর। জি না, আম্মা! জি না। Please, madam, please, please. ও, ওই, ওই। ছাগল যদি আপনার অইয়া থাকে, ছাগল আপনি নউক্কা। চিল্লানি তো দরকার না। জি না, অত সুজা না, চুরি করিয়া ফার ফেলিতা, লাভ অইতো না। ছাগল তো নিমু নিমু লাগে উড়াও দিমু। আম্মা! প্লিজ, চুর, ম্যাডাম। চুর, আম্মা, চুর, জলদি ধরো। কে কই আছে? চুর, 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 চুর। এই, এই। আমি এটা যে বুঝি না, তাইন আমার মার সমান, আমার শ্রদ্ধেয় গুরুজন, তাইন আমারে মারতা পারইন, শাসন করতা পারইন। আপনে তিন রাইত রোজার বন্ধ গিরন থাকে আমার মাইরা আরম্ভ করলা, কারণটা কিতা? এই, উঙ্গা চুর, মুখ বন্ধ কর। আম্মা, চাচা, তুমি তাইন উবাত কিতা লাগি? উড়া দেও বালা করি। ও দেখো, আমরা ছাগল লইয়া যাইরা গি গো আম্মা। ছাগল? অনো আছে তুমি যে কইছো, ছদ্মবেশে গাঁও চুর হামাইছে, ওরা অইলো ফকির বেশে চুর। আমার চাচা, আমার উস্তাদ আমার কুলো দিছে, স্যার। হাতে নাতে ধরছি, আমি তোর আমার ছাড়া যাইতো নায় তো, হ্যাঁ। এক শব্দ আমার চুর আম্মা, এই, এই, দাও, দাও। এ হারামজাদার আতালাবির দোষ আছে। আমারে আরো কলঙ্কিনী করে হারামজাদা, চুর, তার নজর বালা। কলঙ্কিনী করের, হ্যাঁ? হে কলঙ্কিনী করের, আমার মোবাইল আর টেকা কই? অগুন বার করো, আমরা অখন বালা করি একবারে শাইস্তা করিলিমু। কেন? এই যে, উস্তাদ, খবরদার কইলাম, আমার কথা আলি আমার দুশমন না, বুঝছো না? এমনি সাদা সিধা মানুষ, আমি ইতা ফেস ফাস আমি কম বুঝি। ইতা প্ল্যান কার, কার? আপনে নু কইয়া দিলা। আফসোস না, কথা গুলো বাচ্চা লটকিয়া করিয়া খার, ফুসকুনি ফার। ইগু গুতারে আমার কুচাল্লা দি আমার কুচু লইবার দরকার কিতা? আচ্ছা, বেজাতর বেজাত। ধরা পড়ি এখন সাধু করে দেখাই যায়। এক চুরে আলি, এক চুরে চুরে আলি, এক চুরে বিয়া করে আর এক চুরে আলি। তোমরা আমার চিনা আছে, দুইওগু এক লগর। আম্মা, ইতারে অত সহজে ছাড়িলাইও না, বুঝছো নি? বহুত দিন পরে ফকির বেশে চুররে আমরা ধরিলিছি। ইতারে বালা করি কুটিয়া বাদে পুলিশর আতো তুলিয়া দিলে। পুলিশর আতো তুলিয়া দিলে। আমার মনে হয় অন্য নমুনা, বিশ্বাস করো। মন মানসিকতা অন্য নমুনা। কমু না। ইয়াল্লা, বেটা, বেটা, প্লিজ। ইয়াল্লা, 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 ইয়াল্লা। পুরা বেটা, খাইছলত খারাপ। এরে, বাগার মন প্ল্যান কররে নি।